గాయస్ చాలా అంటే చాలా ఇంట్రెస్టింగ్ థింగ్ ఒకటి జరిగిందనమాట మనం విలేజ్లో ఉన్నప్పుడు. అదేంటంటే ఒక చిన్న దూడ పుట్టింది, బర్రెకి పుట్టింది. బర్రె దాన్ని ఏమంటారు, బర్రె దూడ అంటారో ఏమంటారో ఐ డోంట్ నో. సో చిన్న బేబీ అయితే పుట్టింది. చాలా అంటే చాలా క్యూట్గా ఉంది. కొంచెం పెద్ద సైజులోనే ఉందన్నమాట. అంత పెద్ద ఎలా పట్టింది దీని స్టమక్లో అని ఆశ్చర్యంగా ఉంది. సో దీన్ని మీకు చూపిస్తాను ఇప్పుడు నేను. క్యూట్ బేబీ పుట్టింది గాయస్, చూడండి ఎంత క్యూట్ ఉందో. క్యూట్ క్యూట్ క్యూటీ పై, క్యూటీ పై. అండ్ వాళ్ళ మమ్మీ దానికి ఉన్న ఫ్లూయిడ్ అంతా కూడా తను తింటుంది అండ్ కిస్ కూడా చేస్తుంది. యూఆర్ సో హ్యాపీ ఫర్ యువర్ బేబీ కదా. అండ్ ఇది పాపం ఇప్పుడే బయటికి వచ్చి అలిసిపోయింది. అండ్ ఇది మధ్యాహ్నం కల్లా నడవడం స్టార్ట్ చేస్తుందంట, లైక్ నేర్చుకుంటుందంట. ఈవినింగ్ కల్లా నడకొచ్చేస్తుందంట దీనికి. మీకు ఎలా అనిపించింది ఇది చూస్తుంటే కింద కామెంట్ సెక్షన్లో కామెంట్స్ అయ్యింది. ఇంకొక వీడియోతో మళ్ళీ కలుసుకుందాం.